మనం గుడిలోకి వెళ్లే ముందు కాళ్ళు చేతులు కడుకుంటాం. దీనిలో కూడా సైన్స్ అని చెప్తే మీరు నమ్ముతారా? వెల్కమ్ టు సైన్స్ బేస్డ్ సనాతన ధర్మ ఎపిసోడ్ 12. మన సనాతన ధర్మంలో శౌచ అంటే ఇన్నర్ అండ్ అవుటర్ ప్యూరిటీ. బయట మన కాలుకేసుకున్న చెప్పులకి బ్యాక్టీరియా, డస్ట్ అండ్ జర్మ్స్ చాలా అంటుకుంటాయి. దీని వల్ల ఇన్ఫెక్షన్ స్ప్రెడ్ అయ్యే స్కోప్ చాలా ఎక్కువగా ఉంటుంది. దీన్ని మిటిగేట్ చేయడానికి అకార్డింగ్ టు వరల్డ్ హెల్త్ ఆర్గనైజేషన్ గైడ్ లైన్స్ సింపుల్ గా మన కాళ్ళు అండ్ చేతులు కడుక్కోవడం వల్ల డేంజరస్ ఇన్ఫెక్షన్స్ కూడా స్ప్రెడ్ అవ్వడాన్ని తగ్గిస్తుంది. కానీ ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఏంటంటే ఇదే విషయాన్ని మన ఋషులు ఎన్నో సెంచురీస్ బ్యాకే గ్రహించారు. బట్ అకార్డింగ్ టు జర్నల్ ఆఫ్ సైకలాజికల్ ఆంథ్రోపాలజికల్ స్టడీస్ రీసెర్చ్ ప్రకారంగా ఎప్పుడైతే మనం కాళ్ళు చేతులు కడుక్కుంటామో అప్పుడు మన పారాసింపథెటిక్ నర్వస్ సిస్టమ్ యాక్టివేట్ అవుతుంది, విచ్ మీన్స్ మన బాడీ కామ్ మోడ్ లోకి వెళ్ళి స్ట్రెస్ ని తగ్గిస్తుంది. ఈ సింపుల్ యాక్ట్ వల్ల మన మైండ్ ని ఫ్రెష్ గా, బాడీని క్లీన్ గా అండ్ ప్లేస్ ని ప్యూర్ గా ఉంచుతుంది. సో నెక్స్ట్ టైం మీరు గుడిలోకి వెళ్లే ముందు కాళ్ళు చేతులు కడుక్కునేటప్పుడు జస్ట్ రిమెంబర్, ఇది కేవలం ఒక సింపుల్ రిచువల్ కాదు, బట్ అన్ ఏన్షియంట్ హైజీన్ సైన్స్ పవర్డ్ బై స్పిరిచువాలిటీ.